LED 감성과 저소음의 힘을 결합한 미니 선풍기의 혁신, 니콜라 토이 로켓 미니 선풍기 저소음 탁상용 팬을 소개합니다. 더운 여름 시끄러운 선풍기 소리에 지치셨나요? 이제 감성적인 디자인과 조용한 바람을 동시에 경험해보세요. 이 제품은 부드럽고 조용한 바람으로 작업에 방해받지 않는 환경을 제공합니다. 또한 LED 라이트의 따뜻한 조명은 공간을 더욱 아늑하고 세련되게 만들어줍니다. 강력한 냉각 성능으로 쾌적한 여름을 보낼 수 있습니다. 사용자들은 이 제품의 LED 라이트가 공간 분위기를 한층 업그레이드해주며 저소음 기능 덕분에 사용 중에도 방해받지 않는다고 만족감을 표현합니다. 더 시원한 여름을 위해 지금 바로 만나보세요.